তো গাইজ, আমরা ফাইনালি কান্তিলাংচু আই গেছি। আপনারাও আইবা কান্তিলাংচু, বহুত মজার জাগা, বহুত সুন্দর জাগা, আর বহুত ঠান্ডা জাগা। মোটামুটি গরম যত বেশি হোক, ইনো গরম নাই, ইনো ঠান্ডা লাগে। আর ইনো বহুত ব্লগার অকল আইছইন। আর আমরার ভিডিওটা বেশি বেশি করি শেয়ার করবা, লাইক করবা, ফলো করবা। তো দর্শক অকল দেখইন, আমরাও মানে কান্তিলাংচুত আইছি। কান্তিলাংচু ইখান খুব বেশি দূরই নায়, ডবকা থাকি হয়তো 20-25 কিলোমিটার দূরই অইবো। আর ইনো জুয়ান বুড়া মোটামুটি বেটাইন বেটিন কুনু চিন নাই, সম্পূর্ণ জাগার মানুষ আইন, আইয়া মানে ইনো ফুর্তি করইন, এনজয় করইন, জাতি বাতি কুনু চিন বর্ণ নাই, কার্বি, কছারি, ডিমাসা, যাই হোক, একদম অসমীয়া, বেঙ্গলি সব মানুষে মিলিয়া আমরার ইনো এনজয় করা অয়। যদি আপনারও মানে যাইবার খিয়াল থাকে, তে থুড়া মোটামুটি হুঁশিয়ারিতে যাইবা, যেলা মোটামুটি কুনু দুর্ঘটনা অয় না, অঘটন অয় না, আর গিয়া অলা ফুর্তি করবা। আর আমরার ভিডিওটা দেখিয়া যদি ভালা লাগে, আপনারা মানে পেজও লাইক করবা, ফলো করবা, আর ভিডিওটা বেশি বেশি করি শেয়ার করবা। পরবর্তী আপনাইন্তরে আরো ভালা ভালা ভিডিও দেওয়ার চেষ্টা করমু। দেখইন মানে ইনো কিতা কররা, ইনো জুয়ানও আছইন, বুড়াও আছইন, সব মানুষ আছইন, মোটামুটি সবেউ ইনো এনজয় কররা, ফুর্তি কররা। গতিকে যদি আপনারারও যাওয়ার খিয়াল থাকে, যাইবা, চাইর চাকা গাড়ি লইয়া যাইবা, বন্ধু বান্ধব অকল যাইবা, 8 জন 10 জন মিলিয়া যাইবা, গিয়া ফুর্তি করবা। আর আপনারা ভিডিওটা একদম মানে ফার্স্ট থাকি লাস্ট পর্যন্ত দেখবা, দেখলে গিয়া বুঝতে পারবা কান্তিলাংচু কিলা জাগা আর কি ধরনর মানুষ যাইন, আপনারা দেখলে অবশ্য বুঝতে পারবা। আর পরবর্তী ভিডিওটা আপনারা আরো। তো গাইজ, ফাইনালি আমরা আইজকু সারা দিন মোটামুটি খালি ঘুরিছি, বুঝছইন না নি? কান্তিলাংচু থাকি লইয়া ডিফু ইলা কুনু মানে পার্ক রইছে না। তো আমার খরেদি আমার যত ফ্রেন্ড অকল আছইন, আপনারে, তারারে কিতা কইতা, দর্শক অকলরে কিতা কইতা? টাটা। তো দর্শক অকল দেখতে পারছইন, আমরা সবে আপনাইন্তরে টাটা দিয়ার। তো আমরার পেজও লাইক করিও, ফলো করিও, শেয়ার করিও, আর পরবর্তী আমরা আরো অলা সানডেত ভালা ভালা ভিডিও আপনাইন্তরে দেখাইবার চেষ্টা করমু।